శీతాకాలంలో చిన్న పిల్లల్లో ఎక్కువగా కాఫ్, కోల్డ్, ఫీవర్ అనేది వస్తూ ఉంటుంది. అసలు కరెక్ట్‌గా సీజన్ చేంజ్ అయ్యేటప్పుడు ఇలా రావడానికి గల కారణాలేంటి? దీని నుంచి ఎటువంటి జాగ్రత్తలు తీసుకోవాలనేది ఆయుర్వేదిక్‌లో ఏం చెప్పారో తెలుసుకుందాం. నమస్తే. మై నేమ్ ఈస్ డాక్టర్ కిషోర్ కుమార్. వెల్కమ్ టు ద మైత్రి ఆయుర్వేద. నార్మల్‌గా చిన్న పిల్లల్లో కోల్డ్ ఎఫెక్ట్ అయిన వెంటనే, శీతాకాలం స్టార్ట్ అయిన వెంటనే బాడీలో ఉండే ఆల్ టాక్సిన్స్ అనేవి ఎలిమినేట్ అయ్యి కన్వర్టెడ్ ఇంటూ ఫీవరు, కాఫ్, కోల్డ్ వచ్చే ఛాన్సెస్ ఉంటాయి. ఇలాంటి వాటిలో జాగ్రత్తలుగా తీసుకోవడానికి మెయిన్ ఏం చేయాలి అంటే ఎర్లీ మార్నింగ్ ఎంప్టీ స్టమక్లో 1 టీ స్పూన్ ఆఫ్ తులసి, 1 టీ స్పూన్ ఆఫ్ జింజర్ అండ్ 1 టీ స్పూన్ ఆఫ్ సిన్నమోమ్ యాడ్ చేసి దాన్ని బాయిల్ చేసి 10 మినిట్స్ బాయిల్ అయిన తర్వాత ఒక 100 to 150 ml స్టీర్ చేసి ఎవ్రీడే ఎర్లీ మార్నింగ్ ఎంప్టీ స్టమక్లో ఇవ్వడం వల్ల ఈ లోకల్ టెంపరేచర్ అనేది ఆ ఏరియాలో తగ్గి బాడీ డైజెషన్ని, అబ్జార్ప్షన్ని ఇంక్రీజ్ చేసి ఇమ్యూనిటీని బూస్ట్ చేసి బ్యాక్టీరియా సైడ్ కానీ లేదు అనుకుంటే వైరస్ రిలేటెడ్ ప్రాబ్లమ్స్ ఏవైతే ఉంటాయో దాన్ని రెక్టిఫై చేయడానికి హెల్ప్ అవుతుంది. అలాగే ఎర్లీ మార్నింగ్ ఎంప్టీ స్టమక్ ఆఫ్టర్ దట్ మీరు ఏదైతే బ్రేక్ఫాస్ట్ కానీ లంచ్లో కానీ ఫుడ్ పెట్టే ముందు బిఫోర్ దట్ ఒక కప్పు కౌ మిల్క్లో ఒక 1 పించ్ టర్మరిక్ పౌడర్ యాడ్ చేసి డ్రింక్ చేయించడం వల్ల గ్రాడ్యువల్గా ఇమ్యూనిటీ పెరిగే ఛాన్సెస్ అనేవి ఉంటాయి. దీంతో పాటు రెగ్యులర్ లైఫ్ స్టైల్ చేంజెస్లో బయటికి వెళ్ళేటప్పుడు ఎక్కువగా ఈ కోల్డ్ ఎక్స్పోజర్ అవ్వకుండా క్లాత్స్ అనేవి ప్రాపర్గా మనం చెప్పగలిగితే దట్ ఈజ్ ఆల్సో హెల్పింగ్ ఫర్ ద ఇమ్యూనిటీ రిలేటెడ్ బూస్టింగ్. దాంతోపాటు బిఫోర్ ఫుడ్ ఇంటేక్ కానీ ఆఫ్టర్ ఫుడ్ ఇంటేక్ కానీ బెడ్కి మీద వెళ్ళేటప్పుడు హ్యాండ్ వాషెస్ అనేవి ప్రాపర్గా చేసుకోవడం వల్ల ఈ బ్యాక్టీరియల్ గ్రోత్, వైరల్ గ్రోత్ని మనం కంట్రోల్ చేయగలుగుతాం. దీంతోపాటు ఆయుర్వేదిక్లో రెగ్యులర్ హ్యాబిట్ ఆఫ్ చ్యవన్ప్రాశ ఇంటేక్ కానీ, ఆమ్లకి రసాయనం కానీ, దాంతోపాటు సమ్ హెర్బల్ కైండ్ ఆఫ్ మెడికేషన్స్ ఉంటాయి. అవి తీసుకోవడం వల్ల రెగ్యులర్ వేలో ఇమ్యూనిటీని బూస్టప్ అయ్యి ఈ న్యూమోనియా రిలేటెడ్ ప్రాబ్లమ్స్ కానీ, ఈ లేదు ఫీవర్ కానీ, కాఫ్ కానీ, కోల్డ్ కానీ కంప్లీట్గా తగ్గుముఖం పట్టే ఛాన్స్ ఉంటుంది. సో ఇటువంటి ప్రాబ్లమ్స్ ఎవరైతే సఫర్ అవుతూ ఉంటారో ఇలాంటి హెర్బల్ రెమెడీస్ తీసుకోవడం వల్ల చాలా వరకు మెడిసిన్స్ యూస్ చేసే విధానం అనేది తగ్గే ఛాన్స్ ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్టయితే ఈ వీడియోని షేర్ చేయండి. నమస్తే.